హలో ఎవ్రీవన్, వెల్కమ్ టు ఆర్కే ట్యుటోరియల్. సో ఫ్రెండ్స్, మనం డైలీ జిఎస్ అండ్ జీకేకి సంబంధించిన క్లాసెస్ని అయితే డిస్కస్ చేసుకోవడం జరుగుతుంది. సో ఫ్రెండ్స్, ఆల్రెడీ 80 క్లాసెస్ని కంప్లీట్ చేసుకున్నాము. సో ఇది 81 క్లాస్. సో ఫ్రెండ్స్, మీరు మాత్రం ఏ ఒక్క వీడియోని కూడా మిస్ అవ్వకుండా డైలీ వాచ్ చేస్తే మాత్రం ఏ కాంపిటేటివ్ ఎగ్జామ్స్కైనా చాలా యూస్ అవుతాయి. సో ఫ్రెండ్స్, ఈరోజు క్లాస్ని స్టార్ట్ చేసినట్లయితే ఈరోజు క్లాస్లో ఫస్ట్ క్వశ్చన్ చూసినట్లయితే, ఆకాశం నీలిరంగులో కనబడుటకు కారణం. సో ఆన్సర్ ఆప్షన్ డి, కాంతి పరిక్షేపణం. నెక్స్ట్ వన్ చూసినట్లయితే, ఆకాశంలో ఇంద్రధనస్సు ఏర్పడుటకు కారణం. ఆన్సర్ ఆప్షన్ సి పై రెండు, కాంతి వక్రీభవనం, కాంతి విక్షేపణం. నెక్స్ట్ వన్ చూసినట్లయితే, ఆకాశంలో ఎగురుతున్న విమానం నుంచి చూసినప్పుడు ఇంద్రధనస్సు ఆకారం. ఆన్సర్ ఆప్షన్ బి, వృత్తాకారం. నెక్స్ట్ వన్ చూసినట్లయితే, ట్రాఫిక్ సిగ్నల్ లైట్లలో ఎరుపు రంగును వాడుటకు కారణం. ఆన్సర్ ఆప్షన్ ఏ, తరంగ దైర్ఘ్యం ఎక్కువ. నెక్స్ట్ వన్ చూసినట్లయితే, ఏ రంగు కాంతికి వేగం ఎక్కువ. ఆన్సర్ ఆప్షన్ సి, ఊదా. నెక్స్ట్ వన్ చూసినట్లయితే, క్రింది వాటిలో లేజర్ అనువర్తనం. ఆన్సర్ ఆప్షన్ డి, పైవన్నీ. హలోగ్రఫీలో వాడతారు, రక్తం కారకుండా చేసే శస్త్రచికిత్సలకు వాడతారు, కంటి రెటీనాను అతికించుటకు వాడతారు. నెక్స్ట్ వన్ చూసినట్లయితే, పుటాకార దర్పణంలో నిజ ప్రతిబింబం ఏర్పడుటకు వస్తువును ఉంచవలసిన గరిష్ట దూరం. ఆన్సర్ ఆప్షన్ బి, ఎఫ్. నెక్స్ట్ వన్ చూసినట్లయితే, మన కంటిలో రెటీనాకు కటకానికి మధ్య గల దూరం. ఆన్సర్ ఆప్షన్ బి, 2.5 సెంటీమీటర్స్. నెక్స్ట్ వన్ చూసినట్లయితే, కంటిలో ఉండు కటకం కనిష్ట నాభ్యంతరం విలువ. ఆన్సర్ ఆప్షన్ డి, 2.27 సెంటీమీటర్స్. నెక్స్ట్ వన్ చూసినట్లయితే, గాజు వక్రీభవన గుణకం విలువ. ఆన్సర్ ఆప్షన్ బి, 1.5. నెక్స్ట్ వన్ చూసినట్లయితే, ఆరోగ్యవంతుడైన మానవుని ప్రత్యేకమైన దృష్టిలో కనీస దూరం విలువ. ఆన్సర్ ఆప్షన్ బి, 25 సెంటీమీటర్. నెక్స్ట్ వన్ చూసినట్లయితే, దర్పణ సూత్రం. ఆన్సర్ ఆప్షన్ బి 1/f = 1/v + 1/u. నెక్స్ట్ వన్ చూసినట్లయితే, లేజర్లో జనాభా విలోమాన్ని సాధించు ప్రక్రియ. ఆన్సర్ ఆప్షన్ సి పంపింగ్. నెక్స్ట్ వన్ చూసినట్లయితే, రెండు సమతల దర్పణాలను ఎదురెదురుగా సమాంతరంగా ఉంచినప్పుడు ఏర్పడే ప్రతిబింబాల సంఖ్య. ఆన్సర్ ఆప్షన్ డి, అనంతం. నెక్స్ట్ వన్ చూసినట్లయితే, పుటాకార దర్పణంతో ఏర్పడే ప్రతిబింబం లక్షణం కానిది. ఆన్సర్ ఆప్షన్ సి, పార్శ్వ విలోమం చెందుతుంది. నెక్స్ట్ వన్ చూసినట్లయితే, సూక్ష్మదర్శినిలో వాడే కటకం. ఆన్సర్ ఆప్షన్ ఏ, కుంభాకార కటకం. నెక్స్ట్ వన్ చూసినట్లయితే, సందిగ్ధ కోణం వద్ద వక్రీభవన కోణం విలువ. ఆన్సర్ ఆప్షన్ సి, 90 degrees. నెక్స్ట్ వన్ చూసినట్లయితే, వజ్రాలు ప్రకాశవంతంగా మెరవడానికి కారణం. ఆన్సర్ ఆప్షన్ బి, కాంతి సంపూర్ణాతర పరావర్తనం. నెక్స్ట్ వన్ చూసినట్లయితే, కటకం కాంతి కిరణాలను కేంద్రీకరింపజేసే లేదా వికేంద్రీకరింపజేసే స్థాయి. ఆన్సర్ ఆప్షన్ సి, కటక సామర్థ్యం. నెక్స్ట్ వన్ చూసినట్లయితే, ఈ లోపం ఉన్న వారిలో ప్రతిబింబం రెటీనా వెనుక భాగాన ఏర్పడుతుంది. ఆన్సర్ ఆప్షన్ బి, దీర్ఘదృష్టి. నెక్స్ట్ వన్ చూసినట్లయితే, కాంతి సంపూర్ణాతర పరావర్తనం జరగాలంటే. ఆన్సర్ ఆప్షన్ డి, 2, 3. కాంతి సాంద్రతర యానకం నుంచి విరళ యానకంలోకి ప్రయాణించాలి. కాంతి పతన కోణం సందిగ్ధ కోణం కన్నా ఎక్కువగా ఉండాలి. నెక్స్ట్ వన్ చూసినట్లయితే, క్రింది వాటిలో పాక్షిక పారదర్శక పదార్థం. ఆన్సర్ ఆప్షన్ సి, నూనె పూసిన కాగితం. నెక్స్ట్ వన్ చూసినట్లయితే, పుటాకార దర్పణంలో అతిపెద్ద మిథ్యా ప్రతిబింబం ఏర్పడాలంటే. ఆన్సర్ ఆప్షన్ సి, వస్తువును నాభి దర్పణాల మధ్య ఉంచాలి.
నెక్స్ట్ వన్ చూసినట్లయితే పెరిస్కోప్ తయారీలో వాడే దర్పణం. ఆన్సర్ ఆప్షన్ ఏ సమతల దర్పణం. నెక్స్ట్ వన్ చూసినట్లయితే కాంతి కణ సిద్ధాంతాన్ని ప్రతిపాదించినది. ఆన్సర్ ఆప్షన్ బి న్యూటన్. నెక్స్ట్ వన్ చూసినట్లయితే కాంతి తరంగ సిద్ధాంతం ప్రకారం విశ్వమంతా కాంతి తరంగం ప్రసరించుటకు తోడ్పడే యానకం. ఆన్సర్ ఆప్షన్ సి ఈథర్. నెక్స్ట్ వన్ చూసినట్లయితే సూర్యకాంతి భూమిని చేరుటకు పట్టు కాలం. ఆన్సర్ ఆప్షన్ ఏ 8 నిమిషాల 17 సెకనులు. నెక్స్ట్ వన్ చూసినట్లయితే కాంతి గురించి అధ్యయనం చేయు శాస్త్రం. ఆన్సర్ ఆప్షన్ బి ఆప్టిక్స్. నెక్స్ట్ వన్ చూసినట్లయితే కాంతి వేగం ఈ క్రింది వాటిలో గరిష్టం. ఆన్సర్ ఆప్షన్ డి శూన్యంలో గరిష్టం. నెక్స్ట్ వన్ చూసినట్లయితే ఫెర్మాట్ సూత్రం. ఆన్సర్ ఆప్షన్ సి కాంతి ఎల్లప్పుడూ తక్కువ సమయం పట్టే మార్గాలను ఎంచుకుంటుంది. నెక్స్ట్ వన్ చూసినట్లయితే 2 సమతల దర్పణాల మధ్య కోణం 60 డిగ్రీలైనా ఏర్పడే ప్రతిబింబాల సంఖ్య. ఆన్సర్ ఆప్షన్ సి 5. నెక్స్ట్ వన్ చూసినట్లయితే ఆంగ్ల వర్ణమాలలో పార్శ్వ విలోమం చెందని అక్షరాల సంఖ్య. ఆన్సర్ ఆప్షన్ డి 10. నెక్స్ట్ వన్ చూసినట్లయితే వాహనాలలో డ్రైవర్ సీటు పక్కన ఉండే అద్దం. ఆన్సర్ ఆప్షన్ బి కుంభాకార అద్దం. నెక్స్ట్ వన్ చూసినట్లయితే ఈఎన్టీ డాక్టర్ వాడే దర్పణం. ఆన్సర్ ఆప్షన్ సి పుటాకార దర్పణం. నెక్స్ట్ వన్ చూసినట్లయితే బర్నింగ్ మిర్రర్ అంటే ఆన్సర్ ఆప్షన్ సి పుటాకార మిర్రర్. నెక్స్ట్ వన్ చూసినట్లయితే కెలిడోమోస్కోప్లో అమర్చే 3 సమతల దర్పణాల మధ్య కోణం. ఆన్సర్ ఆప్షన్ సి 60 డిగ్రీలు. నెక్స్ట్ వన్ చూసినట్లయితే ప్రత్యాయ ఉపత్యాయ ఏర్పడుటకు కారణం. ఆన్సర్ ఆప్షన్ డి కాంతి పరిక్షేపణం. నెక్స్ట్ వన్ చూసినట్లయితే ఆకాశంలో నక్షత్రాలు మినుకుమంటూ మెరవడానికి కారణం. ఆన్సర్ ఆప్షన్ బి కాంతి వక్రీభవనం. నెక్స్ట్ వన్ చూసినట్లయితే ఆకాశంలో ఎగురుతున్న పక్షికి నీటిలో చేప దగ్గరగా పెద్దదిగా కనపడుటకు కారణం. ఆన్సర్ ఆప్షన్ బి కాంతి వక్రీభవనం. నెక్స్ట్ వన్ చూసినట్లయితే దీర్ఘదృష్టి నివారణకు వాడే కటకం. ఆన్సర్ ఆప్షన్ బి ద్వికుంభాకార కటకం. నెక్స్ట్ వన్ చూసినట్లయితే ఎండమావులు ఏర్పడుటకు కారణం. ఆన్సర్ ఆప్షన్ సి కాంతి సంపూర్ణతర పరావర్తనం. నెక్స్ట్ వన్ చూసినట్లయితే అసమదృష్టి నివారణకు వాడే కటకం. ఆన్సర్ ఆప్షన్ సి స్తూపాకార కటకం. నెక్స్ట్ వన్ చూసినట్లయితే కటక సామర్థ్యానికి ప్రమాణాలు. ఆన్సర్ ఆప్షన్ డి డయాప్టర్. నెక్స్ట్ వన్ చూసినట్లయితే ప్రాథమిక రంగు కానిది. ఆన్సర్ ఆప్షన్ డి పసుపు. సో ఫ్రెండ్స్, ఇంతటితో ఈరోజు క్లాస్లో చెప్పుకునే క్వశ్చన్స్ని కంప్లీట్ చేసుకున్నాము. సో మీరు మాత్రం ఈ ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కనున్న బెల్ ఐకాన్ కూడా క్లిక్ చేసుకోండి అండ్ షేర్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.